హలో అండి. సో బర్డ్స్ ని లైక్ వైల్డ్ లైఫ్ సెంటర్ కి తీసుకొని వచ్చినామండి. చూసారా బర్డ్స్ ఇక్కడ ఉన్నాయి. అందరికీ నమస్తే, నా పేరు సాహిత్య. వెల్కమ్ టు సాహి టాక్స్. సో ఇది మా హౌస్ అండి. హౌస్ మెయిన్ డోర్ అక్కడ కనిపిస్తుంది కదా, ఆ మెయిన్ డోర్కి ఒక బర్డ్ నెస్ట్ పెట్టిందండి. నెస్ట్లో ఎగ్స్ కూడా పెట్టింది, అవి పిల్లలు కూడా అయ్యాయి. ఆ ప్రాసెస్ అంతా కూడా ఈరోజు చూపిస్తాను. మేము ఎక్కువ హౌస్కి గరాజ్ డోర్ వాడతామండి, మెయిన్ డోర్ కొంచెం తక్కువ వాడతాము. సో అలాగే ఇక్కడ మనకి ఏమైనా బర్డ్స్ దొరికినా, ఏమైనా ఇంజ్యూర్డ్ యానిమల్స్ దొరికినా కూడా కొన్ని సర్వీసెస్ ఉంటాయండి, వాళ్ళు అడాప్ట్ చేసుకుంటారు. ఆ సర్వీస్ ఎలా ఉంటుందో కూడా ఈరోజు చూపిస్తానండి. మరి ఇంకా మనం వీడియో స్టార్ట్ చేసేద్దామా? సో చూసారా అండి, ఇదే మెయిన్ డోరు. ఈ మెయిన్ డోర్లో నెస్ట్ పెట్టి దాంట్లో ఎగ్స్ పెట్టిందండి. నేను ఒక ఫ్లవర్ హ్యాంగర్ లాగా డోర్కి తగిలిచ్చాను, దాని లోపల ఈ నెస్ట్ పెట్టింది. మేము అసలు ఫస్ట్లో చూసుకోలేదండి, చాలా రోజులు చూడలేదు. ఒకరోజు సడన్గా చూస్తే నెస్ట్ లాగా అనిపించింది మధ్యలో. అది చూస్తే నెస్ట్లో ఆల్రెడీ ఎగ్స్ కూడా పెట్టేసి ఉన్నిందండి. సో చూసారా, ఆ డోర్కి హ్యాంగర్ మధ్యలో పెట్టింది. సో ఫస్ట్లో మాకు ఏం బర్డో తెలియలేదండి. సో అలాగే కొన్ని రోజులు వదిలేసిన తర్వాత ఎగ్స్ హ్యాచ్ అయ్యాయి. సో పెట్టిన ఒక 3-4 డేస్కి ఎగ్స్ కొంచెం కలర్ మారాయండి. సో బర్డ్ వచ్చి రోజు ఒక 3 to 4 hours అలా ఎగ్స్ మీద కూర్చునేది. సో చూసారా అండి, ఒక బర్డ్ హ్యాచ్ అయింది. ఇది ఎగ్స్ పెట్టిన అరౌండ్ 12 daysకి అలా ఒక బేబీ బర్డ్ పుట్టిందండి. ఈ బేబీ బర్డ్ పుట్టిన నెక్స్ట్ డే ఇంకొక 2 eggs హ్యాచ్ అయ్యాయి. నెక్స్ట్ డే ఇంకొక ఎగ్ కూడా హ్యాచ్ అయింది. 13 days 14 daysకి అన్ని 4 eggs కూడా హ్యాచ్ అయిపోయాయండి. నేనైతే ప్రతిరోజు చూస్తుండేదాన్ని ఎప్పుడు హ్యాచ్ అవుతాయా అని. మా పిల్లలు కూడా చాలా ఎగ్జైటింగ్గా వెయిట్ చేస్తునే వాళ్ళండి. బర్డ్స్ ఎప్పుడు ఇదే ఫస్ట్ టైం కదా చూడడం వాళ్ళు కూడా. సో నాకు కూడా ఇలా మన హౌస్లో ఇలా కేజ్ పెట్టి అలాగే హ్యాచ్ అవ్వడం ఫస్ట్ టైం అండి. చాలా బ్యూటిఫుల్గా అనిపించింది చూసేదానికి. చూసారా, మదర్ బర్డ్ డాడీ బర్డ్ ఇద్దరు వచ్చి ఆ బర్డ్స్ని ఫీడ్ చేస్తున్నాయి. చూసారా, ఫస్ట్ మమ్మీ బర్డ్ ఫుడ్ తెచ్చి ఫీడ్ చేసేసిందండి. మళ్ళీ డాడీ రెడ్ బర్డ్ ఉంది కదా, డాడీ బర్డ్ తెచ్చి మమ్మీ బర్డ్కి ఫుడ్ ఇస్తుంటే తను ఫీడ్ చేస్తుంది. చూసారా ఎంత బ్యూటిఫుల్గా ఉందో. సో చెప్పాను కదండి, 14 daysకి 14 రోజుల తర్వాత అన్ని 4 birds కూడా హ్యాచ్ అయిపోయాయి. చూసారా, 4 బేబీ బర్డ్స్ వచ్చేస్తున్నాయి. ఒకటైతే అప్పుడే హ్యాచ్ అయిందండి. చూసారా, ఇంకా ఎగ్ షెల్ కూడా అక్కడే ఉంది. 4th బేబీ అప్పుడే హ్యాచ్ అయింది, few minutes ముందరే హ్యాచ్ అయింది. సో మామీ బర్డ్ వచ్చి 4 birdsకి కూడా ఫీడ్ చేస్తుంది. చూసారా, సో అది టర్న్స్ తీసుకుంటుంది చూడండి. ఒక బర్డ్కి 2-3 సార్లు ఫీడ్ చేయకుండా ప్రతి బర్డ్కి కూడా కొంచెం కొంచెం చాలా బాగా పెడుతుంది కదా, చాలా అందంగా ఉంది కదా. సో ఇక్కడ ఇంకొకటి చూసారా అండి, నేను బర్డ్స్ ఎగ్లో నుంచి హ్యాచ్ అయిన తర్వాత ఆ ఎగ్ షెల్స్ ఏమవుతాయా అనుకున్నానండి. ఫస్ట్ బర్డ్ పుట్టినప్పుడు ఎగ్ లేదు, ఎగ్ షెల్ లేదు, ఏమైందా అనుకున్నాను. ఈ బర్డ్ తినేస్తుంది. చూసారా, ఆ ఎగ్ పైన ఉంటుంది కదా షెల్, అదంతా కూడా బర్డ్ తినేస్తుందండి. నేను ఇంకా అవి ఏమన్నా తీసుకొని వెళ్ళి బయట ఎక్కడైనా వేసేసిందా, లేకపోతే ఎక్కడైనా కింద పడిపోయా అని కూడా వెతికాను, ఎక్కడా లేదు. సో మళ్ళీ చూస్తే ఇలా బర్డ్ తింటుందండి. సో నెక్స్ట్ డే బాగా మాకు చాలా పెద్ద వాన పడిందండి. మామీ బర్డ్ రాలేదు. ఈ బర్డ్స్ చాలా ఆకలిగా అనిపించాయి. ఒక రోజంతా చూశాను, నాకు మామీ బర్డ్ అయితే కనిపించలేదు. సో అందుకని ఇక్కడ కొన్ని వైల్డ్ లైఫ్ సెంటర్స్ ఉంటాయండి. మనం వాళ్ళు కాల్ చేస్తే వాళ్ళు ఇలా ఏమన్నా బేబీ బర్డ్స్ ఉన్నా, ఏమన్నా దెబ్బ తగిలిన యానిమల్స్ ఉన్నా కూడా వాళ్ళ దగ్గరికి తీసుకొని వెళ్తే వాళ్ళు అడాప్ట్ చేసుకొని వాటికి ఫీడ్ చేయడం అలాంటివి చేస్తారండి. నేను ఊరికే వాళ్ళకి చూపిద్దామని అక్కడ నుంచి అది తీసేసి బర్డ్ నెస్ట్ కార్లో పెట్టుకొని వచ్చి వాళ్ళు బాక్స్లో పెట్టి ఒక సాక్స్ కూడా పెట్టమన్నారండి. సాక్స్లో బియ్యం వేసి కొంచెం ఆ సాక్స్ని మైక్రోవేవ్లో పెట్టి పెట్టమన్నారు. సో పెట్టి ఇలా బాక్స్లో పెట్టి తీసుకొని వచ్చానండి, తనకి చూపిస్తాను
కనిపిస్తే తను బర్డ్స్ చూసి చాలా హెల్దీగా ఉన్నాయి బర్డ్స్, ఏం అవసరం లేదు, వెనక్కి తీసుకొని వెళ్ళి ఎక్కడి నుంచి తెచ్చానో అక్కడ పెట్టేసేయమన్నారండి. పెట్టేశాను. నెక్స్ట్ డేకి ఐ థింక్ మదర్ వచ్చినట్టుంది. మదర్ వచ్చి బేబీ బర్డ్స్కి ఫీడ్ చేసింది. చూసారా పెద్దవయ్యి అంతా కిందంతా పడి అంతా తిరుగుతున్నాయి. సో ఇంకా లైక్ అరౌండ్ 18 డేస్కి అంతా 18 డేస్ పట్టింది మొత్తము. ఇంకా మొత్తం 18 డేస్ తర్వాత కొంచెం పెద్ద బర్డ్స్ అయ్యి అవి ఎగిరిపోయాయండి, ఇంకా మళ్ళీ రాలేదు. సో అలాగే 18 డేస్ తర్వాత బర్డ్స్ అన్ని కూడా కొంచెం పెద్దవయ్యి ఇంకా ఎగిరిపోయాయండి. అలాగే మన సాహి టాక్స్ ఫ్యామిలీ మెంబరు బిందు మాదాలస గారు ఆ వీడియో కొంచెం డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేయమని అడిగారండి. థ్యాంక్ యూ సో మచ్ అండి, మీరు రిక్వెస్ట్ చేసినందుకు నేను తప్పకుండా మళ్ళీ చేశాను, కొంచెం డీటెయిల్డ్గా కూడా ఎక్స్ప్లెయిన్ చేశాను. ఐ హోప్ మీ అందరికీ కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నానండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ ఆల్ ఇన్ నెక్స్ట్ వీడియో. బాయ్.